สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาจะลงของรัฐบาลไทยค่ะ รัฐบาลไทยเป็นวันที่ 2 พฤษภาเนาะค่ะ วันที่ 2 พฤษภา คลิปนี้จะมีอยู่ห้าเซียนดังค่ะ ลุงทรง อ.ปอยเปต ดาดาพารวย ดาดาพารวย เลขลับวงใน แล้วก็เลขลับวงใน ดาดาพารวย อ.ปอยเปต ลุงทรง ดาดาพาปัง เอาเซียนอุบลค่ะพี่น้อง แม่นบ่ มีเซียนอุบลบ่ คลิปนี้มีห้าเซียนดังเด้อค่ะ ห้าเซียนดังรัฐบาลไทย ของลุงทรงค่ะที่ผ่านมา รัฐบาลไทยออกวันที่ 16 เมษาค่ะ ของลุงทรงสองตัวหลุดไปเนาะ เข้าแต่ตัววิ่งเพิ่น 7 ตัวหนึ่งค่ะพี่น้อง ออก 77 ล่างเนาะ 612 บน ขอโทษขออภัยเอฟซี ของลุงทรงหลุดไป มาตามแนวทางใหม่วันที่ 2 พฤษภาค่ะ ของลุงทรง 2 พฤษภา ลุ้นกันใหม่เนาะค่ะ ของลุงทรงวิ่งรูดเพิ่นให้มา 7 กับ 4 ค่ะ สองตัวหกหาง 27 07 78 46 94 42 กันค่ะ 77 44 สามตัวค่ะ 372 907 894 ค่ะ วิ่งรูดเพิ่นเด่นทั้ง 4 ทั้ง 7 ท่อกันค่ะ หกหาง สองตัวบ่มีวงกลมนะพี่น้อง บ่มีเน้น บ่มีเน้นเด้อค่ะ เพิ่นบ่ได้ย้ำมา เจ๊ตากะเขียนแบบนี้ตามที่เพิ่นให้มาเนาะ เพิ่นบ่มีเน้นแหม เพิ่นบ่ได้วงกลมมาเนาะค่ะ ท่อกันหมดพี่น้อง ชอบหางใดคู่ใดก็จัดเอา สามตัวของเพิ่นก็ 372 907 894 เนาะ กัน 77 44 บ่มีเน้น ท่อกันหมดค่ะ ท่อกัน บ่มีเจาะ ไม่มีเจาะ เท่ากันค่ะ บ่มีเจาะ ท่อกัน เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น ไผจะไปต่อกับเพิ่นกะแคปหน้าจอค่ะ กับลุงทรง กราบขอบบุญขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง เอาเอฟซีพิจารณาซ่อม เหลือหลายมื้ออยู่ ไปเบิ่งหยิบจับลอตเตอรี่ไว้ ซ่อมๆ แนวทางใหม่รัฐบาลไทยของลุงทรงเนาะค่ะ แคปหน้าจอไว้แล้วก็ไปหาเบิ่งไว้ มีเวลาหลายมื้อเนาะค่ะ แนวทางของลุงทรงรัฐบาลไทย กราบขอบคุณขอบคุณลุงทรงหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง เอามาต่อด้วย อ.สมใจค่ะ อ.สมใจวันที่ 16 เมษาที่ผ่านมาค่ะ 16 เมษา อ.สมใจ เพิ่นเข้าไปตดพี่น้อง สองตัวบ่เข้า เข้าตัวตด 612 รัฐบาลไทยออกล่าง 77 วันที่ 16 เมษาที่ผ่านมา วิ่งหกตัวเดียวเพิ่นก็เข้าไปอยู่พี่น้อง จับตามอง อ.สมใจ หกตัวเดียวแล้วเข้าตด 162 เนาะ รัฐบาลไทยออก 612 ของเพิ่นตด 162 ค่ะ ไผจะลุ้นต่อพิจารณาใหม่ ไปต่อวันที่ 2 พฤษภานำกันกับ อ.สมใจเนาะค่ะ วิ่งรูดเพิ่นให้ 6 กับ 8 ค่ะ มาสองตัวงวดนี้ ให้วิ่งมาสองตัว สองตัวสี่หางเขา 65 64 83 82 สามตัวสองหาง 682 864 ค่ะ วิ่งเพิ่นเด่นหกตัวเดียวค่ะ เน้น 64 กับ 82 เน้นสามตัวหนึ่งหาง หนึ่งหาง 864 ค่ะ อ.สมใจ ไผจะไปต่อกับเพิ่นแคปหน้าจอค่ะ แคปหน้าจอ ไผจะไปต่อกับ อ.สมใจเนาะ แคปไว้พิจารณา เหลือหลายมื้อค่ะ แนวทาง รัฐบาลไทย เจ๊ตาลงให้ไปก่อนเนาะค่ะ ลงไปเรื่อยๆ ค่ะพี่น้อง ลงไปเรื่อยๆ ให้เอฟซีได้มีเวลาได้เบิ่งกัน ใส่กันหลายๆ เซียน หลายๆ เซียนลงไปเรื่อยๆ แคปหน้าจอเราไปต่อค่ะ ของดาดาพารวยคนสวยในช่อง ดาดาพารวยเป็นจังใด วันที่ 16 ที่ผ่านมา รัฐบาลไทยออก 612 ค่ะ สามตัวบนของดาดาพารวยหลุดไปเนาะค่ะ ของเพิ่นหลุด สองตัวเด่นไม่มีไม่มา ขอโทษขออภัยแทนเพิ่นค่ะ เบิ่งประวัติเพิ่นอีกก่อน วันที่ 1 หลุดสองงวด 1 เมษา 16 เมษา หลุดเนาะค่ะ หลุดแล้วหลุดเลยค่ะ บ่มีกัก เจ๊ตาเห็นไปนำกัน เบิ่งไปนำกันชัดเจนเนาะค่ะ เข้าคือเข้า หลุดคือหลุด เอามาตามต่อวันที่ 2 พฤษภาค่ะ ของดาดาพารวยคนสวยในช่องรัฐบาลไทย วิ่งรูดเพิ่นให้มาค่ะ 1 กับ 2 สองตัวค่ะ สี่หาง 12 21 67 76 สามตัวสองหาง 012 567 ค่ะ วิ่งเด่นท่อกัน 1 กับ 2 ค่ะ สองตัวเน้น 12 กับ 67 สามตัวค่ะ 012 567 ไผจะไปต่อแคปหน้าจอเด้อค่ะ กับดาดาพารวยคนสวยในช่อง ใครจะไปต่อเตรียมแคปหน้าจอค่ะ แคปหน้าจอไว้ไปลุ้นกัน เหลืออีกหลายมื้ออยู่รัฐบาลไทยเนาะพี่น้อง กราบขอบบุญขอบคุณดาดาพารวยคนสวยในช่องที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ เพิ่นก็ให้มาโดยดีตลอดเนาะ บ่ว่าจะเป็นไทยเป็นลาวพี่น้อง กราบขอบพระคุณเป็นอย่างสูง มาต่อด้วย อ.ปอยเปต อ.ปอยเปตให้มาแล้วพี่น้องเอ้ย ถามมาลุ้นกันบาดนี่ อ.ปอยเปตนะ วันที่ 16 ที่ผ่านมาของเพิ่นเด่นตัวเดียวเลยพี่น้อง เด่นล่างตัวเดียว ล่างอย่างเดียวพร้อมเด้ ของ อ.ปอยเปต ล่างอย่างเดียว 7 เข้ามาเป๊ะ วันที่ 1 หลุดไปบ่เป็นหยัง ไผจะตามต่อของ อ.ปอยเปตมาค่ะ เตรียมแคปหน้าจอ ให้ตัวเดียวเป๊ะตัวเดียวพี่น้อง แล้วก็ล่างอย่างเดียว เขียนมาพร้อมเด้ ล่างอย่างเดียวเด้ อ.ปอยเปตนะ เอา เฮามาตามต่อ วันที่ 2 อ.ปอยเปตให้มา 6 สองตัวสี่หางค่ะ 61 65 64 66 ตัวเดียวเด้อพี่น้อง สายวิ่งสายรูดของ อ.ปอยเปต รัฐบาลไทย เห็นที่ผ่านมา นี่บ่มีเจาะค่ะ บ่มีเจาะ บ่มีเน้น ท่อกัน ชอบคู่ใด หางใดก็ตัดหางนั้นเนาะพี่น้อง แคปหน้าจอไว้ของ อ.ปอยเปต 6 ตัวเดียวค่ะ วิ่งรูด สายวิ่งสายรูดค่ะ แคปหน้าจอ เอฟซีของ อ.ปอยเปต ไผจะตามต่อ วันที่ 2 พฤษภาค่ะ รัฐบาลไทย แคปหน้าจอ เราได้ไปต่อเนาะ กราบขอบบุญขอบคุณ อ.ปอยเปต หลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ กราบขอบพระคุณเป็นอย่างสูง เลขลับวงใน ลับวงในค่ะ วันที่ 16 ที่ผ่านมา รัฐบาลไทย 612 สามตัวบน 77 ล่าง ของเพิ่นเข้าไปค่ะ เข้าไป วิ่งรูดกอดคอกันมาทั้งบนทั้งล่าง 7 กับ 2 เนาะ 2 บน 7 ล่างค่ะ ของเลขลับวงใน รัฐบาลไทยที่ผ่านมาเนาะค่ะ วันที่ 1 เพิ่นก็เข้าไปอยู่ 5 ตัวหนึ่งพี่น้อง 5 ตัวหนึ่ง วิ่งรูดยังบ่ทันหลุด ถือว่าสองงวดแต่ละเดือนเพิ่นก็เข้าอยู่ค่ะ ลับวงใน มาพิจารณาต่อวันที่ 2 พฤษภาที่จะถึงนี้ค่ะ เตรียมแคปหน้าจอ ไผจะต่อกับเลขลับวงใน วิ่งค่ะ เพิ่นให้มา 8 กับ 2 สองตัวสี่หางค่ะ 82 81 23 24 ค่ะ สามตัว 842 823 ค่ะ วิ่ง 8 ตัวเดียว รอง 2 เน้นค่ะ 82 กับ 24 สามตัวค่ะ 823 แคปหน้าจอเด้อค่ะ ไผจะไปต่อ ให้วงกลม 24 เลขลับวงใน ไผจะต่อกับเพิ่นก็แคปหน้าจอไว้ลุ้นใหม่ค่ะ กราบขอบบุญขอบคุณเลขลับวงในค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ ก ราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับรัฐบาลไทยวันที่ 2 พฤษภาที่จะถึงนี้เนาะ ให้โชคดีกันทุกคน ขอให้สุขภาพมีความสุข แล้วก็ขอให้สุขภาพร่างกายแข็งแรงค่ะ สุขภาพดีมีชัยไปกว่าครึ่ง เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ